Πᾶς γὰρ ἄρχει ἐρεὺς ἐξ ἀνθρώπων λαμβανόμενος ὑπὲρ ἀνθρώπων καθίσταται τὰ πρὸς τὸν Θεόν, ἵνα προσφέρῃ δῶρά τε καὶ θυσίας ὑπὲρ ἁμαρτιῶν, μετριοπαθὴν δυνάμενος τοῖς ἀγνοοῦσι καὶ πλανωμένοις, ἐπεὶ καὶ αὐτὸς περιείκεται ἀσθένειαν. Καὶ δι᾽ αὐτὴν ὀφειλῆ καθ᾽ ὡς περὶ τοῦ λαοῦ, οὕτως καὶ περὶ αὐτοῦ προσφέρειν περὶ ἁμαρτιῶν. Καὶ οὐκ ἑαυτῷ τις λαμβάνει τὴν τιμήν, ἀλλὰ καλούμενος ὑπὸ τοῦ Θεοῦ, καθόσπερ καὶ Ἀαρών. Οὕτως καὶ ὁ Χριστὸς οὐκ ἑαυτὸν ἐδόξασεν γενεθέναι ἀρχιερέα, ἀλλ᾽ ὁ λαλήσας πρὸς αὐτόν, Υἱός μου εἶ σύ, ἐγὼ σήμεραν γεγέννηκα σοί. Καθὼς καὶ ἐν ἑτερῷ λέγει, Σὺ ἱερεὺς εἰς τὸν αἰῶνα κατὰ τὴν τάξιν Μελχισεδέκ. Ὡς ἐν ταῖς ἡμέραις τῆς σαρκὸς αὐτοῦ δεήσεις τε καὶ ἱκετηρίας πρὸς τὸν δυνάμενον σῶσιν αὐτὸν ἐκ θανάτου, μετακραυγῆς ἰσκουρᾶς καὶ δακρύων προσενέγκας. Καὶ εἰσακουσθεὶς ἀπό τῆς εὐλαβείας. Καὶ περ ὢν Υἱὸς ἔμαθεν αὐ᾽ ὢν ἔπαθεν τὴν ὑπακοήν, καὶ τελειωθεὶς ἐγέννητο πᾶσιν τοῖς ὑπακούουσιν αὐτῷ αἰτεῖος σωτηρίας αἰωνίου, προσαγορευθεὶς ὑπὸ τοῦ Θεοῦ ἀρχιερεὺς κατὰ τὴν τάξιν Μελχισεδέκ. Περὶ οὗ πολλοὺς ἐμὴν ὁ λόγος, καὶ δυσερμηνεύτως λέγειν, ἐπεὶ νօθροι γεγόνεται ταῖς ἀκόαις. Καὶ γὰρ ὀφείλων τις εἶναι διδάσκαλοι διὰ τὸν χρόνον. Πάλιν κρέαν ἔχετε τοῦ διδασκεῖν ὑμᾶς τίνα τὰ στοικαία ταῖς ἀρχαῖς τῶν λόγιων τοῦ Θεοῦ. Καὶ γεγόνεται κρέον ἔχοντες γάλακτος, οὐ στέρεας τροφῆς. Πᾶς γὰρ ὁ μετέχων γάλακτος ἄπειρος λόγῳ δικαιοσύνης, νήπιος γάρ ἐστιν. Τελείων δέ ἐστιν ἡ στερεὰ τροφή, τῶν διὰ τὴν ἕξιν τὰ ἐσθητήρια γεγυμνασμένα ἔχοντων πρὸς διάκρισιν καλοῦ τε καὶ κακοῦ.